హరే కృష్ణ హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక వారి తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్కి స్వాగతం తెలియచేస్తూ ఉన్నాము. ఇది భగవద్గీత పరిచయ కార్యక్రమం. ఎందుకంటే భగవద్గీతను పూర్తిగా అవగాహన చేసుకోవడం అనేటువంటిది 18 రోజులలో సాధ్యమయ్యేటువంటి అంశం కాదు. సో కనుక భగవద్గీత యొక్క ఉద్దేశ్యము, భగవద్గీతలో ఉన్నటువంటి అంశాలు, వీటిని మనకి అంటే మీకు ఈ 18 రోజులలో రోజుకి ఒక అధ్యాయం చొప్పున పరిచయం చేయడం జరుగుతుంది. ఆ తర్వాత ఒకవేళ ఈ భగవద్గీత ఆధ్యాత్మిక విధానంలో ఇంకా కంటిన్యూ అవ్వదలుచుకున్నటువంటి వారు ఈ భగవద్గీత అంశాలను ఇంకా డీటెయిల్డ్గా నేర్చుకోదలుచుకున్నట్లయితే లెవెల్ 2, లెవెల్ 3 ఆ విధంగా ఉంటుంది. సో మొదటిగా మీకు ప్రతి ఒక్కరికి కూడా భగవద్గీత అంటే భగవంతుడి ద్వారా వచ్చినటువంటి భగవంతుని యొక్క గీతాలు. సో ఏముంది భగవద్గీతలో, ఏముంది, మనం ఏం తెలుసుకోవాలి అనేటువంటి అంశాలని మీకు ఈ 18 రోజుల్లో ముందుగా భగవద్గీత గురించి పరిచయం చేయడం జరుగుతుంది. ఇక ఈరోజు ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో మీకు మొదటగా ఇస్కాన్ గురించినటువంటి పరిచయము, ఆ తర్వాత భగవద్గీత పరిచయము, ఆ తర్వాత భగవద్గీత మొదటి అధ్యాయాన్ని మనము చూద్దాం. హరే కృష్ణ. సో ఇక్కడ మనకి కనిపిస్తూ ఉన్నటువంటి దేవతామూర్తులు ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం. మనకి ఏదైతే ఈ ఆన్లైన్ ద్వారా ప్రతి విలేజ్కి, ప్రతి ఊరు గడపకు ఆ చైతన్య మహాప్రభువుల వారి యొక్క ఉద్దేశ్యమైనటువంటి ఆ కృష్ణ చైతన్యము అందాలి అనేటువంటి ఉద్దేశంతో ప్రపంచవ్యాప్తంగా ఆన్లైన్లో అత్యధికంగా ప్రచారం చేస్తూ ఉన్నటువంటి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం. సో ఈ ఆలయం ద్వారానే మనకి ఉచితంగా ప్రపంచవ్యాప్తంగా ఎక్కడ లేనటువంటి విధంగా అత్యధిక సంఖ్యలో ఆన్లైన్లో క్లాసులను దాదాపుగా భారతదేశంలో ఉన్నటువంటి అన్ని లాంగ్వేజ్లలో కూడా ఈ భగవద్గీత పరిచయ కార్యక్రమము, ఆ తర్వాత ఇంకా ఆధ్యాత్మికంగా కలిసి ఈ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయంతో కలిసి నడిచేటువంటి వారికి ఇంకా లెవెల్ 2 అని, భక్తి శాస్త్రి, అలాగే భక్తి సదాచార్ అని వివిధ రకాలైనటువంటి ఆధ్యాత్మిక అంశాలపైన అవగాహన కలిగించడానికి ఈ ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు మనకి అనేకమైనటువంటి ప్రోగ్రామ్స్ని ఏర్పాటు చేయడము జరుగుతూ ఉంది. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు తరపున మీ అందరికీ మరొకసారి స్వాగతం తెలియచేస్తూ ఉన్నాము. అలాగే ఈ ఆధ్యాత్మిక విషయాలు, ఎందుకంటే మంచి విషయాలు అంత తొందరగా మనకి దరిచేరవు. సో కనుక ఈ ఆధ్యాత్మికమైనటువంటి భగవద్గీతను అవగాహన చేసుకోవడము కొంచెం కష్టంలాగానే అనిపిస్తుంది. అయినా కానీ దయచేసి అందరూ కూడా వినడానికి ప్రయత్నం చేయండి. తద్వారా మీలోనే ఆ మార్పులు ఏమిటి అనేటువంటి తెలుస్తుంది. ఆ భగవద్గీతలో ఏముంది అనేటువంటిది మొదట వినండి, ఏం తెలుస్తుంది ఏమి అనేటువంటి అంశాన్ని. సో ఈ విధంగా మనకి ఈ భగవద్గీతను అందిస్తూ ఉన్నటువంటి ఈ ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము, ఇది 1966 జూలైలో అమెరికాలో ఇస్కాన్ ని స్థాపించడం జరిగింది. ఈ స్థాపించినటువంటి వారు శ్రీల ప్రభుపాదుల వారు.
సో వీరు ఈ ఇస్కాన్ సంస్థని మన భారతదేశం నుండి అమెరికా వెళ్ళి అక్కడ ఈ సంస్థని స్థాపించినటువంటి వారు శ్రీల ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు వీరు. సో ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులు వీరు. ఇప్పుడు ఏదైతే మనం భగవద్గీతను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో, ఇస్కాన్‌లో ఇవ్వబడేటువంటి భగవద్గీత యథాతథము అని చెప్పబడుతూ ఉంటుంది. మరి ఏ సంస్థ ద్వారా వచ్చినటువంటిది కూడా యథాతథంగా యాజ్ ఇట్ ఈజ్ అనేటువంటి వర్డ్ వాడరు. కానీ ఇస్కాన్ నుండి వచ్చినటువంటి భగవద్గీత ఏదైతే ఉందో అది యథాతథం. అంటే ఆ కృష్ణ భగవానుడు ఏ ఉద్దేశంతో అర్జునుడికి భగవద్గీతను బోధించాడో ఆ ఉద్దేశాన్ని కంటిన్యూ చేస్తూ, అదే ఆ భగవంతుడు ఏ అంశాలను బోధించాడో అదే అంశాలను బోధిస్తూ ఉన్నటువంటి భగవద్గీత ఇది. అందుకే దీన్ని భగవద్గీత యథాతథము అని అంటారు. సో ఇది ఏదైతే మనం ఇప్పుడు ఇక్కడ ఈ పరిచయ కార్యక్రమంలో మీకు భగవద్గీతను పరిచయం చేస్తూ ఉన్నామో, ఇవి ఆ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు ఇచ్చినటువంటి బోధనల ఆధారంగా మనము ఇది చూస్తున్నాం. ఒకసారి ఆ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి, ఎందుకంటే గురు శిష్య పరంపర ద్వారా వస్తూ ఉన్నటువంటి ఈ విధానం ఇస్కాన్ ఈ బ్రహ్మ గౌడీయ పరంలో వస్తూ ఉన్నటువంటి ఇప్పుడు ఉన్నటువంటి వ్యవస్థాపక ఆచార్యులుగా ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు వీరి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నాము. వారి యొక్క పరిచయం చూసినట్లయితే వారు కలకత్తా పశ్చిమ బెంగాల్లో వారు జన్మ తీసుకోవడం జరిగింది. ఆ తర్వాత వారు చిన్నప్పటి నుంచే ఈ ఆధ్యాత్మిక విషయాలపైన ఆసక్తిని కలిగి ఉన్నటువంటి వారు. వారి యొక్క తండ్రి సహకారంతో తన స్నేహితులందరితో కలిసి చిన్ననాటి నుండే ఆ జగన్నాథుడి యొక్క రథయాత్రలో పాల్గొనేటువంటి వారు. ఆ తర్వాత స్కూల్ విద్య, ఆ తర్వాత కళాశాల విద్యలు పూర్తి చేసిన తర్వాత ఒకసారి భారతదేశంలో అప్పటికే వైష్ణవ సాంప్రదాయంలో ప్రముఖులుగా ఉన్నటువంటి ఆచార్యులైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు అప్పటికి 64 గౌడీయ వైష్ణవ మతాలను స్థాపించి భారతదేశంలోనే ప్రముఖ సన్యాసిగా ఉన్నటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు అక్కడ వారిని మొదటిసారిగా కలవడం జరిగింది. ఆ కలిసినటువంటి సందర్భంలో వారు మొదటిసారిగా ఆ పరిచయం కలిగినటువంటి సందర్భంలోనే ఆ భక్తి సిద్ధాంత సరస్వతుల వారు శ్రీల ప్రభుపాదుల వారితో చెప్తారు, మీలాంటి యువకులు ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడానికి చాలా అవసరం ఉన్నటువంటి వారు. మీరు ఎందుకు ఈ ఆధ్యాత్మిక విషయాలను పాశ్చాత్య దేశాలలో ప్రచారం చేయకూడదు? ముఖ్యంగా ఈ బెంగాలీ, హిందీ కాకుండా ఇతర భాషలలో, ముఖ్యంగా ఇంగ్లీష్ భాషల్లో ఎందుకు ఈ విషయాలను ప్రచారం చేయకూడదు అని వారు అడగడం జరిగింది. ఆ తర్వాత అప్పుడే శ్రీల ప్రభుపాదుల వారు వారిని గురువుగా మనసులో స్వీకరించడం, ఆ తర్వాత ఆధ్యాత్మిక విషయాలలో వారు ప్రచారం చేయడము, అదే స్వతంత్ర సమరయోధ విషయాల్లో కూడా ఆయన పాల్గొనడము, ఆ తర్వాత ఇస్కాన్ సంస్థని పాశ్చాత్య దేశాల్లో ముఖ్యంగా అమెరికాలో స్థాపించడము, ఆ తర్వాత ఈ ఆధ్యాత్మిక గ్రంథాలను ఇక్కడ వారి యొక్క గురువుగా స్వీకరించిన తర్వాత గురువు గారు చెప్పినటువంటి మాట ఏంటంటే, ఎప్పుడైనా మీకు మనీ అంటే వచ్చినట్లయితే వాటిని పుస్తకాలను ముద్రించడానికి, వాటి ప్రచారానికి ఉపయోగించమని గురువు గారు చెప్పినటువంటి అంశము. సో దానిని బేస్ చేసుకొని వారు బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి ఒక పత్రికను స్థాపించడము, ఆ తర్వాత భక్తి వేదాంత ట్రస్ట్ ద్వారా ఈ ఆధ్యాత్మిక గ్రంథాలన్నింటినీ కూడా ప్రచారం అంటే ముద్రించడము, ఆ తర్వాత అందరికీ కూడా ప్రచారం చేసే విధంగా ఇస్కాన్ నడుస్తూ ఉంది. ఇప్పుడు ప్రపంచ వ్యాప్తంగా చాలా స్వల్ప కాలంలోనే ఈ హరే కృష్ణ ఉద్యమాన్ని, చైతన్య మహాప్రభువుల వారు యొక్క బోధనలను ప్రపంచవ్యాప్తంగా, కృష్ణ చైతన్యాన్ని ప్రపంచవ్యాప్తంగా ప్రచారం చేస్తూ ఉన్నటువంటి సంస్థ ఇస్కాన్.
ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము అనేటువంటిది ఈ సంస్థ. సో ఇప్పుడు ప్రస్తుత పరిస్థితులలో మనకి గురు శిష్య పరంపరలో చూస్తూ ఉన్నట్లయితే ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు, వారి యొక్క శిష్యులు, తర్వాత ఇప్పుడు ఇస్కాన్లో గురు మహారాజుగా ఉన్నటువంటి వారు అందరికీ కూడా ఈ ఆధ్యాత్మిక విషయాలను దీక్షలు ఇస్తూ ఉన్నటువంటి గురు మహారాజ్ జయపతాక స్వామి మహారాజ్, ఆ తర్వాత మనకి ఇప్పుడు ఈ విషయాలన్నింటినీ కూడా అంటే ఇస్కాన్ మంగళూరు ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు వీరు, ఆ తర్వాత వీరు తెలుగు విభాగానికి ఈ భగవద్గీత భాగవతం క్లాసులను మనకి అందిస్తూ చూస్తూ ఉన్నటువంటి శ్రీవాసాంగన్ ప్రభు వీరు. సో ఇది మనకి ఇప్పుడు ఉన్నటువంటి ఈ విధానం, ఈ భగవద్గీత మనకు అందిస్తున్నటువంటి క్రమంలో గురు మహారాజ్, ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి గురు మహారాజ్, అలాగే అక్కడే ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు, ఆ తర్వాత తెలుగు విభాగాన్ని ఇన్ఛార్జ్ చూస్తూ ఉన్నటువంటి శ్రీవాసాంగన్ ప్రభు. సో ఇది ఐస్కాన్ పరిచయము. ఇక భగవద్గీత గురించి మనము ఒకసారి పరిచయం గురించి చూసుకున్నట్లయితే దాదాపుగా అందరికీ తెలిసినటువంటి అంశంగా ఇది విస్తృతంగా ప్రచురించబడి అలాగే చాలా ఎక్కువగా చదవబడుతూ ఉన్నటువంటి గ్రంథాలలో అతి ముఖ్యమైనటువంటిది భగవద్గీత. ఇది మొదట సంస్కృత ఇతిహాసమైనటువంటి మహాభారతంలో ఒక ఉపఖ్యానంగా దర్శనమిస్తూ ఉంటుంది. అంటే ఆ మహాభారతంలో ప్రస్తుత కలియుగం వరకు దారితీసినటువంటి సంఘటనలన్నింటినీ కూడా మహాభారతము మనకి తెలియచేస్తూ ఉంది. ఇక ఈ యుగం అంటే కలియుగం ఆరంభంలో అంటే దాదాపు 5000 సంవత్సరాలకు పూర్వము ఈ విషయాలన్నింటినీ కూడా సుమారు 5000 సంవత్సరాలకు పూర్వము ఆ కృష్ణ భగవానుడు అంటే ద్వాపర యుగ అంతం అయ్యేటువంటి ఆ సమయంలో ఆ కృష్ణ భగవానుడు భగవద్గీతను తన మిత్రుడైనటువంటి అలాగే భక్తుడైనటువంటి అర్జునుడికి బోధించినటువంటి బోధనలే ఈ భగవద్గీత. సో అందుకే ఇది మహాభారతంలోని ఒక మహాభారత ఆ సంస్కృత ఇతిహాసంలో ఉన్నటువంటి అందులో మొత్తము 18 పర్వాలు ఉంటాయి. వాటిలో 6వదైనటువంటి భీష్మ పర్వంలో ఆ భీష్మ పర్వం 6వ పర్వమైనటువంటి భీష్మ పర్వంలోని 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తం 18 అధ్యాయాలుగా భగవద్గీత దర్శనమిస్తుంది మనకి. అంటే భగవద్గీతలో మొత్తము 18 అధ్యాయాలు ఉండడం జరిగింది. అలాగే ఆ మహాభారతం ఇతిహాసం అన్నాం కదా, మరి మహాభారతంలో జరిగినటువంటి కథనంతా కూడా ఆ వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకు వినిపించడం జరుగుతుంది. ఇక ఈ భగవద్గీత ఏదైతే ఉందో దీన్ని గీతోపనిషత్తుగా కూడా చెప్పడం జరుగుతుంది. అంటే ఉపనిషత్తుల యొక్క సారంగా ఉన్నటువంటిది ఈ భగవద్గీత. అలాగే భగవద్గీతలో మనకి ముఖ్యంగా కర్మయోగము, భక్తి యోగము, జ్ఞానయోగము అనేటువంటి విధానాలని ఇది బోధిస్తూ ఉంది. అంటే ఒక రకంగా చెప్పాలంటే భగవద్గీత మానవాళికి మన జీవన విధానానికి ఒక మాన్యువల్ లాంటిది. ఎందుకంటే సాధారణంగా ఒక సంస్థలో ఒక చిన్న వస్తువుని తయారు చేసినట్లయితే ఆ వస్తువు ఎలా పనిచేస్తుంది, మరి ఆ వస్తువుని ఎలా వాడుకుంటే ఎక్కువ కాలం మన్నికగా ఉంటుంది అనేటువంటి విషయాలన్నింటినీ సంబంధిత విషయాలన్నింటినీ తెలియచేస్తూ ఆ కంపెనీ ఒక మాన్యువల్ ఇస్తుంది. మరి మానవులమైనటువంటి మనము మన జీవన విధానము ఏ విధంగా ఉండాలి, ఏ విధంగా ఉంటే మనము ఆ భగవంతుని అంటే ప్రతి జీవుడి యొక్క గమ్యాన్ని మనం చేరుకోగలుగుతాము అనేటువంటి అంశాలన్నింటినీ కూడా బోధించేటువంటిది ఈ భగవద్గీత. అంటే కుల మత లింగ వర్గ వేదాలకు అతీతంగా, అంటే ఇది ఏదో ఒక మతానికి సంబంధించింది కాదు,
ఏదో ఏదో ఒక కులానికి సంబంధించింది కానీ, లేదా ఏదో ఒక వయసులో చదవవలసినటువంటిది కాదు. చిన్న పిల్లల దగ్గర నుండి పెద్దవాళ్ళ వరకు కూడా అందరూ కూడా తెలుసుకోవలసినటువంటి విజ్ఞాన భాండాగారమే ఈ భగవద్గీత. ఒక రకంగా చెప్పాలంటే మానవులైనటువంటి మనము సుఖమయమైనటువంటి జీవన విధానాన్ని గడుపుకోవడానికి మార్గదర్శకంగా ఉండేటువంటిది భగవద్గీత. సో, కాబట్టి భగవద్గీతలో మనకి అన్ని సమస్యలకు పరిష్కారం లభిస్తుంది. ప్రస్తుతం ఉన్నటువంటి ఈ జీవన విధానాలలో మనలో కలిగేటువంటి స్ట్రెస్ వీటన్నిటిని కూడా వాటన్నిటి నుండి బయటపడి సక్రమమైనటువంటి జీవన విధానాన్ని గడపడానికి మనకి భగవద్గీత ఎంతో దోహదపడుతుంది. అంటే భగవద్గీతను శ్రవణం చేయడం అంటే వినడమే కాదు, విని దానిని ఆచరించగలిగినప్పుడు మన జీవన విధానంలో ఎంతో మార్పులను మనము ఆశించవచ్చు, పాటించాలి. ఏమి అంశాలను అది బోధిస్తుందో భగవద్గీత, ఆ అంశాలను మనము ఆచరించినప్పుడు మనము ఒక సక్రమమైనటువంటి మార్గంలో ఉండి ఆ భగవంతునికి సంబంధించినటువంటి అంశాలలో మనము ఏమిటి అనేటువంటి విషయాన్ని తెలియచేస్తుంది ఈ భగవద్గీత. సో ఇక మరి దీని యొక్క ఆవిర్భావం గురించి చూసినట్లయితే మహాభారత యుద్ధంలో, ఇక్కడ మహాభారత యుద్ధము సాధారణంగా మహాభారతం అనేటువంటిది దానికి తెలిసినటువంటి వాళ్ళకి ఎక్కువగా దీని గురించి తెలుస్తూ ఉంటుంది. ఇక్కడ ఆ కురు వంశస్థులైనటువంటి కౌరవులు పాండవులు ఇద్దరు కూడా అన్నదమ్ముల పిల్లలు. మరి వారు ఈ ఆ కురు వంశం అంటే పూర్వము ఈ భూమిని పరిపాలించినటువంటి భరత మహారాజు నుండి వచ్చినటువంటి ఆ కురు వంశంలో, అందుకనే మనం భారతదేశం అనేటువంటి పేరు. ఆ కురు వంశంలో సోదరులైనటువంటి ఇద్దరు అన్నదమ్ములు, ఒకరు ధృతరాష్ట్రుడు, ఇంకొకడు పాండురాజు. ఆ కురు వంశంలో భరత మహారాజు పరిపాలించినటువంటి అంటే భూమిని పరిపాలించినటువంటి ఆ వంశ క్రమంలో వచ్చినటువంటి కురు వంశంలో ఇద్దరు అన్నదమ్ములుగా ఉన్నటువంటి ధృతరాష్ట్రుడు మరియు పాండురాజు. అయితే ఈ ధృతరాష్ట్రుడు పుట్టుకతోనే గుడ్డివాడుగా పుట్టడం జరుగుతుంది. పాండురాజుకి అందువల్ల ఆ రాజ్యాన్ని అంటే పెద్దవాడే ధృతరాష్ట్రుడు, కానీ ఆ అంధుడుగా ఉండడం వల్ల అతనికి ఆ రాజ్య భారాన్ని అతనికి ఇవ్వడం జరగదు. చిన్నవాడైనటువంటి పాండురాజుకు శాస్త్రోక్తంగా ఆ రాజ్యానికి రాజుగా అన్ని ప్రకటించడం జరుగుతుంది. కాకపోతే యుక్త వయసులోనే పాండురాజు మరణించడం జరుగుతుంది. ఆ సందర్భంలో మరలా ధృతరాష్ట్రుడు అలాగే ఆ వంశంలో వృద్ధుడుగా ఉన్నటువంటి పెద్దవాడుగా ఉన్నటువంటి భీష్ముడు వారి యొక్క సంరక్షణలో ఇటు ఆ ధృతరాష్ట్రుడి యొక్క 9 కుమారులైనటువంటి కౌరవులు, ఆ దుర్యోధన దుశ్శాసనాదులు 9, అలాగే పాండురాజు కుమారులైనటువంటి 5, ధర్మరాజు, భీముడు, అర్జునుడు, నకులుడు, సహదేవుడు, వీళ్ళు 5, వీళ్ళందరూ కూడా ఆ తాత్కాలిక రాజుగా, కార్యనిర్వాహక రాజుగా ఉంటారు. మనము ఇప్పుడు చూస్తూ ఉంటాం. ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో ముఖ్యమంత్రి, ప్రధానమంత్రి వాళ్ళ కాలం అయిపోయినప్పుడు కానీ, లేదా ఏదైనా పరిస్థితులలో ఉన్నట్లయితే ఆపద్ధర్మ ముఖ్యమంత్రులు లేదా తాత్కాలికమైనటువంటి వారిని నియమించడం జరుగుతుంది. సో అదే విధంగా పాండురాజు మరణం కారణంగా ధృతరాష్ట్రుని కార్యనిర్వాహక రాజుగా ఉంచి ఈ పిల్లలందరి యొక్క అటు ధృతరాష్ట్రుడి యొక్క 100 మంది, తర్వాత ఈయన యొక్క 5 పిల్లలు, వీళ్ళ యొక్క బాధ్యత అంతా కూడా ఆ ధృతరాష్ట్రుని యొక్క సంరక్షణలోనే, అలాగే పెద్దలైనటువంటి ఆ భీష్ముడు, విదురుడు వంటి వారి యొక్క సహకారంతో రాజ్యపాలన చేస్తూ ఉన్నటువంటి పరిస్థితి. అయితే ఆ ధృతరాష్ట్రుడికి ఆయన యొక్క కుమారులైనటువంటి ఆ దుర్యోధన దుశ్శాసనులు దుర్బుద్ధిని కలిగినటువంటి వారు పెద్దవాడైనాక తర్వాత ధర్మరాజుకు రాజ్యాన్ని అప్పజెప్పకుండా ఇక ఆయనతో ఉన్నటువంటి దుష్ట సాంగత్వం వలన, శకుని వంటి దుష్ట సాంగత్వుల వలన మాయా జూదము ఆడడము, జూదములో ఆ పాండవుల యొక్క రాజ్యాన్ని మొత్తాన్ని తీసేసుకోవడము, ఆ తర్వాత వారిని అరణ్యవాసము, అజ్ఞాతవాసాలు జరపడము, అవన్నీ జరిపి వచ్చిన తర్వాత వారికి యథావిధిగా రాజ్యం వారికి ఇవ్వాల్సినటువంటిది. కానీ
ఆ పరిస్థితులలో వారి రాజ్యాన్ని వారికి ఇవ్వడం జరగదు. అప్పుడు శ్రీకృష్ణ భగవానుల వారు సంధికి వెళ్ళడం జరుగుతుంది. ఆ సంధి కోసం వెళ్ళినటువంటి సమయంలో చివరికి వారికి అర్ధరాజ్యం కాకపోయినా 5గురుకు 5 ఊర్లన్నా ఇవ్వమని అడిగితే, ఆ పరిస్థితులలో దుర్యోధనుడు 5 ఊర్లు కాదు కదా, సూది మొన మోపినంత ప్రదేశాన్ని కూడా పాండవులకు ఇవ్వనంటాడు. ఇక ఆ సమయంలో అనివార్యమై పాండవులకు, కౌరవులకు యుద్ధము ప్రారంభమవుతుంది. అదే కురుక్షేత్రము అనేటువంటి ప్రదేశంలో ఆ యుద్ధము ప్రారంభమవుతూ ఉన్నటువంటి సందర్భం. సో ఈ పరిస్థితులలో ఈ మహాభారత యుద్ధము ప్రారంభంలో అర్జునుని యొక్క కోరిక పైన శ్రీకృష్ణుడు, ఎందుకంటే ఆ అర్జునుడికి రథానికి సారథిగా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అర్జునుడి యొక్క రథసారథిగా ఉంటాడు. అందువల్ల ఆ అర్జునుడు కోరిక పైన రథసారథిగా ఉన్నటువంటి కృష్ణుడు ఆ రథాన్ని ఇరు సైన్యాల మధ్యలో నిలుపుతాడు. ఆ నిలిపినటువంటి సందర్భంలో అక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి వారందరినీ కూడా పరీక్షించి చూస్తాడు అర్జునుడు. చూస్తే అక్కడ ఉన్నటువంటి వాళ్ళెవరు? దాయాదులు, వాళ్ళంతా అన్నదమ్ముల పిల్లలు. సో అక్కడ ఉన్న వాళ్ళంతా బంధువులు, గురువులు, స్నేహితులందరూ కనిపించారు. వారందరినీ చూసినటువంటి అర్జునుడు హృదయం నిండా కరుణతో నిండిపోయినటువంటి వాడై రాజ్యం కోసం వారందరినీ చంపుకోవడము నిష్ప్రయోజనం అనిపించింది. అర్జునుడు శ్రీకృష్ణుడితో, నేను యుద్ధం చెయ్యలేనయ్యా, నా కర్తవ్యం ఏమిటి అని అడుగుతాడు. సో ఆ విధంగా మోహానికి గురి అయినటువంటి యుద్ధం ప్రారంభమయ్యేటువంటి సమయంలో యుద్ధం చేయవలసినటువంటి ఒక క్షత్రియుడు యుద్ధం చెయ్యను నేను అని ఉన్నటువంటి సందర్భంలో అతన్ని కార్యోన్ముఖుణ్ణి చేయడానికి, ఎందుకంటే సమస్యల వలయంలో చిక్కుకున్నటువంటి అర్జునుడు, ఎలాగైతే మనం కూడా ఈ కలియుగంలో ఈ మన జీవితంలో ఎన్నెన్నో సమస్యల్లో చిక్కుకుంటాం, ప్రతి ఒక్కడు కూడా అర్జునుడిలాగానే ఉన్నటువంటి పరిస్థితి. మరి ఆ పరిస్థితులలో అర్జునుడికి శ్రీకృష్ణ భగవానుడికి మధ్య జరిగినటువంటి సంవాదమే ఈ భగవద్గీత. అంటే అర్జున్ని కార్యోన్ముఖుణ్ణి చేసి యుద్ధం చేయడానికి తన కర్తవ్యాన్ని తనకు గుర్తు చేసినటువంటి సంభాషణలే ఈ భగవద్గీత. సో కాబట్టి ఈ భగవద్గీతను విన్నటువంటి వారు, భగవద్గీతను చదువుతూ ఉన్నటువంటి వారు మన కర్తవ్యం ఏమిటి, మన యొక్క ధర్మం ఏమిటి అనేటువంటి విషయాన్ని మనము తెలుసుకోగలుగుతాము. దాన్ని ఆచరించినట్లయితే సక్రమమైనటువంటి సమాజము, సక్రమమైనటువంటి జీవన విధానాలు జరిగేటువంటి అవకాశం ఉంటుంది. సో ఈ విధంగా ఆ అర్జునుడికి మరియు కృష్ణ భగవానుల వారికి మధ్య జరిగినటువంటి సంవాదము, అంటే యుద్ధం చేయాల్సినటువంటి పరిస్థితుల్లో యుద్ధ రంగంలో క్షత్రియుడుగా తన యొక్క ధర్మం, తన యొక్క విద్యుక్త ధర్మం యుద్ధం చేయాలి. కానీ కరుణతో నిండినటువంటి వాడై నా వాళ్ళు నేను అనేటువంటి ఒక భావనతో యుద్ధం చెయ్యలేను అని ఆయన్ని, ఇక కృష్ణ భగవానుణ్ణి నా కర్తవ్యం ఏమిటి అని అడుగుతాడు. అప్పుడు వారిద్దరి మధ్య జరిగినటువంటి సంభాషణగా ఈ భగవద్గీత మొదలవుతూ ఉంది, అంటే జరుగుతుంది భగవద్గీత అంతా కూడా. ఇక తర్వాత ఇక్కడ ఈ భగవద్గీత మనకి ప్రారంభమయ్యేటువంటి విధానంలో ధృతరాష్ట్రుడు, అంటే ఇప్పుడు ఆ కురు వంశంలో కార్యనిర్వాహక రాజుగా ఉన్నటువంటి ధృతరాష్ట్రుడు, అతని యొక్క వ్యక్తిగత కార్యదర్శి మరియు ఆయనకి రథసారథి అయినటువంటి సంజయుడుకు మధ్య జరిగేటువంటి సంభాషణగా భగవద్గీత మొదలవుతూ ఉంది. సో ఇంతకుముందు చెప్పుకున్నట్లుగా భగవద్గీత మొత్తం 18 అధ్యాయాలుగా ఉన్నట్లయితే ఈ 18 అధ్యాయాల్లో ఇంతకుముందు చెప్పుకున్నాం మనం, ఈ భగవద్గీత కర్మయోగాన్ని, భక్తి యోగాన్ని, జ్ఞాన యోగాన్ని బోధిస్తుంది. కర్మలను మనం ఏ విధంగా ఉండాలి, మనం ఎటువంటి పనులు చేయాలి, ఎటువంటి కర్మలను ఆచరించాలి అని, అలాగే భక్తి, అలాగే జ్ఞానము, ఈ మూడింటిని బోధిస్తూ ఉంది. అందులో మొదటి 6 అధ్యాయాలు ఏవైతే ఉన్నాయో 18 అధ్యాయాలను 3 విభాగాలుగా చేస్తాం. అవే కర్మ షట్కములు, భక్తి షట్కములు మరియు జ్ఞాన షట్కములు అనేటువంటి 3 విభాగాలుగా ఉంటాయి. అందులో మొదటి అధ్యాయం నుండి
6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగము వరకు కూడా దాన్నే ధ్యాన యోగం అంటాం. 6 అధ్యాయాలు కూడా కర్మ షట్కాలుగాను, అలాగే 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము, అక్షర బ్రహ్మయోగము, రాజవిద్య, రాజగుహ్య యోగము, అలాగే విభూతి యోగము, విశ్వరూప దర్శనము, భక్తి యోగము అనేటువంటి 6 అధ్యాయాలు కూడా భక్తి షట్కములుగాను, అలాగే 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము నుండి 18వ అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగం వరకు చివరి 6 అధ్యాయాలు జ్ఞాన షట్కాలుగా చెప్పబడుతూ ఉన్నటువంటివి. సో ఇవి భగవద్గీతలో ఉన్నటువంటి 18 అధ్యాయాలను 3 విభాగాలుగా విభజించడం జరుగుతుంది. అలాగే భగవద్గీతలో వ్యాసుల వారు మహాభారత గ్రంథంలో ఉంచినటువంటి ఆ శ్రీకృష్ణార్జునుల మధ్య జరిగినటువంటి సంవాదంగా చెప్పబడేటువంటి ఈ భగవద్గీతలో మొత్తము 700 శ్లోకాలు ఉన్నాయి. 700 శ్లోకాల భగవద్గీత 18 అధ్యాయాలుగాను 3 విభాగాలుగా విభజింపబడి ఉన్నటువంటిది. సో అంటే 18 అధ్యాయాలు ముఖ్యంగా, అందులో 700 శ్లోకాలు ఉన్నాయి. ఇక ఈ 700 శ్లోకాలలో భగవద్గీత ధృతరాష్ట్రుడికి మరియు సంజయుడికి మధ్య జరిగేటువంటి సంభాషణగా మొదలవుతుందన్నాం కాబట్టి ఈ విచారణ ద్వారా ధృతరాష్ట్రుడు విచారించేటువంటి ఒకే ఒక్క శ్లోకము ధృతరాష్ట్రుడితో చెప్పబడుతుంది. ఇక సంజయుడు ఆ ధృతరాష్ట్రుడికి అక్కడ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ కూడా తెలియచేస్తుంది. ఎందుకంటే ఆ వృద్ధుడు తర్వాత అంధుడుగా ఉన్నటువంటి ధృతరాష్ట్రుడు కురుక్షేత్రంలోనికి వెళ్ళడు, యుద్ధరంగా ఉన్నది అంతఃపురంలోనే ఉంటాడు. ఆ అంతఃపురంలోనే ఉండి కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి అంశాలన్నింటినీ కూడా సంజయుడు వ్యాస మహర్షి యొక్క శిష్యుడు. ఆ వ్యాసుని అనుగ్రహం ద్వారా సంజయుడికి దూర ప్రాంతాలలో జరిగేటువంటి విషయాలని మనసు ద్వారా తెలుసుకొని చెప్పగలిగేటువంటిది, యథార్థంగా అక్కడ ఏం జరుగుతుందో దాన్ని చెప్పగలిగేటువంటి విషయాలను ఇక్కడ సంజయుడు కలిగి ఉంటాడు. అటువంటి సంజయుడికి ధృతరాష్ట్రుడికి మధ్య సంభాషణగా ఇది మొదలవుతుంది. సో సంజయుడు 41 శ్లోకాలు చెప్తాడు 700 శ్లోకాలలో. ఆ తర్వాత అర్జునుడు తనకు కలిగినటువంటి సందేహాలను భగవంతుణ్ణి అడగడం ద్వారా 84 శ్లోకాలు అర్జునుడి ద్వారా పలకబడినవి. ఇక అత్యధిక సంఖ్యలో శ్లోకాలు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ద్వారా చెప్పబడినటువంటివి. హరే కృష్ణ మాతాజీ, చాట్ బాక్స్ అన్మ్యూట్ చేయరా? హరే కృష్ణ. సో శ్రీకృష్ణుడు హరే కృష్ణ చాట్ బాక్స్ లో ఎవరు కూడా పెట్టకండి దయచేసి, లాస్ట్ మాట్లాడండి ఏదన్నా ఉంటే. సో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు 574 శ్లోకాలని ఈ భగవద్గీతలో చెప్పబడినటువంటి అంశాలు. సో ఇక ఇది భగవద్గీత యొక్క పరిచయము. ఆ తర్వాత ఇక గీతా మహాత్మ్యం గురించి చూసినట్లయితే ఈ భగవద్గీత యొక్క మహాత్యాన్ని గీతా మహాత్మ్యము అనేటువంటి శ్లోకాల్లో ఉన్నాయి. అందులో కొన్ని శ్లోకాలు, లాస్ట్ శ్లోకాల యొక్క ఈ మహాత్మ్యం గురించి చూసినట్లయితే దీంట్లో 6వ శ్లోకము సర్వోపనిషదో గావో దోగ్ధా గోపాలనందనః పార్థోత్సవ సుధీర్భోక్త దుగ్ధం గీతామృతం మహాత్. సర్వ ఉపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా గోపాలునిగా ప్రసిద్ధి గాంచిన శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకువాడు. అర్జునుడు దూడ కాగా పండితులు శుద్ధ భక్తులు అమృతమయమైనటువంటి ఆ భగవద్గీత క్షీరమును పానము చేయువారై ఉన్నారు అంటూ ఆ గీతా మహాత్మ్యము చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. అంటే అన్ని ఉపనిషత్తుల సారమైనటువంటి ఈ భగవద్గీత ఏదైతే ఉందో ఇది ఒక గోవుతో పోలుస్తూ ఉన్నారు. అయితే ఆ గోవుని పరిపాలించేటువంటి వాడు, అంటే గోపాలునిగా ప్రసిద్ధి చెందినటువంటి వాడు ఆ కృష్ణ భగవానుడు. మరి ఆ గోవు నుండి క్షీరము పితికేటువంటి వాడు కూడా కృష్ణ భగవానుడు. అంటే గోపాలునిగా ప్రసిద్ధిగాంచినటువంటి ఆ
కృష్ణ భగవానుడు ఆ గోవు నుండి మనకు కావలసినటువంటి క్షీరాన్ని అందించేటువంటి వాడు, ఆ క్షీరాన్ని పితికేటువంటి వాడు ఆ కృష్ణ భగవానుడు. అయితే మరి క్షీరం, గోవు నుండి పాలు మనకి రావాలంటే దానికి దూడ కావాలి. దూడ ఉండాలి కదా! సో, ఇక్కడ ఆ దూడగా ఉన్నటువంటి వాడు, అంటే ఆ గోవు యొక్క దూడగా, బిడ్డగా ఉన్నటువంటి వాడు అర్జునుడు. అలాగే ఆ గోవు నుండి ఆ గోపాలునిగా ప్రసిద్ధి చెందినటువంటి కృష్ణ భగవానుడు మనకి క్షీరాన్ని అందిస్తూ ఉన్నప్పుడు, ఆ క్షీరాన్ని తీసుకుంటూ ఉన్నటువంటి వారెవరంటే పండితులు మరియు శుద్ధ భక్తులు ఈ అమృతమయమైనటువంటి భగవద్గీత క్షీరాన్ని పానం చేయువారై ఉన్నారు అని చెప్తున్నారు. అంటే ఆ భగవద్గీత అంతటి అమృతమయమైనటువంటి క్షీరాన్ని మనకి అందిస్తూ ఉన్నది. సో, దాన్ని శ్రవణం చేయడము, దానిని ఆచరించడం ద్వారా ప్రతి జీవుడు కూడా తన యొక్క గమ్యాన్ని, తన యొక్క జీవన విధానాన్ని సుఖమయంగా ఉంచుకోగలిగేటువంటి పరిస్థితి. సో, ఇంకా గీతా మహత్యంలో 7వ శ్లోకంలో ఈ విధంగా చెప్పబడుతుంది. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవో దేవకీ పుత్ర ఏవ, ఏకో మంత్రస్తస్య నామాని యాని, కర్మాప్యేకం తస్య దేవస్య సేవ. సో, ఇక్కడ చెప్తున్నారు ఒకే ఒక పవిత్ర గ్రంథము అవసరము. అది శ్రీకృష్ణ భగవానుని చేత స్వయంగా ఉపదేశితమైనటువంటి భగవద్గీత. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం. దేవకి ఆ వసుదేవుల పుత్రుడుగా వచ్చినటువంటి గీతం ఏదైతే ఉందో అదే భగవద్గీత. ఈ మానవాళికి ఒకే ఒక శాస్త్రం అవసరము, ఒకే ఒక పవిత్ర గ్రంథము అవసరము. అది శ్రీకృష్ణ భగవానుడి చేత స్వయంగా ఉపదేశమితమైనటువంటి ఆ భగవద్గీత అని చెప్తున్నారు. అలాగే ఏకో దేవో దేవకీ పుత్ర ఏవా, ఒకే ఒక ఆరాధించేటువంటి ప్రభువు అవసరము. ఆయనే శ్రీకృష్ణ భగవానుడు. దేవకీ పుత్రుడు అంటే ఆ దేవకి వసుదేవుల యొక్క పుత్రుడుగా ఉన్నటువంటి కృష్ణ భగవానుడు. ఏకో మంత్రస్య నామాని యాని అంటున్నారు. అంటే ఒకే ఒక మంత్రము ఆయన యొక్క పవిత్ర నామములు. అలాగే ఇంకా చెప్తున్నారు కర్మాప్యేకం తస్య దేవస్య సేవా, ఒకే ఒక విధి, పరమ ఆరాధించే ఆ భగవంతుడు శ్రీకృష్ణ భగవానుని యొక్క సేవ అంటూ చెప్తూ ఉన్నారు. సో, అంటే ఇక్కడ ఒకే ఒక పవిత్ర గ్రంథము, అది భగవద్గీత. అలాగే ఒకే ఒక ఆరాధించే ప్రభువు కృష్ణ భగవానుడు. అలాగే ఒకే ఒక మంత్రము, ఆ హరినామము, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామాన్ని కీర్తించినట్లయితే ఈ కలియుగంలో భక్తి విధానమే అది అని చెప్తారు. సో, ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడడానికి ప్రతి మానవుడు కూడా ఉచ్చరించవలసినటువంటిది ఆ హరినామ సంకీర్తనం, ఆ హరినామం. ఎందుకంటే అన్ని గ్రంథాల ద్వారా కూడా చెప్పబడినటువంటి, అన్ని ప్రామాణిక గ్రంథాలలో చెప్పబడినటువంటిది ఈ కలియుగంలో హరినామం. సో, అలాగే ఒకే ఒక్క ఆ పరమ ఆరాధించేటువంటి ప్రభువు కృష్ణ భగవానుడు. సో, ఈ విధంగా గీతా మహాత్మ్యము మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో, ఇంకా భగవద్గీత గురించి చూసినట్లయితే ఆ భగవద్గీత గురించి కొన్ని ప్రామాణికమైనటువంటి కొటేషన్స్ వివిధ రకాలైనటువంటి వాళ్ళు ఇచ్చినటువంటి చూస్తే, గీత సమస్త సమదృష్టి, సమాజంలో కనిపించే అసమానతలు, ఎదురవుతున్న సామాజిక రుగ్మతలకు భగవద్గీత ఆనాండే సమాధానం చెప్పింది అని చెప్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శనిశైవ స్వపాకేచ పండిత సమదర్శన, అనగా బ్రాహ్మణుని యందును చండాలుని యందును సమదృష్టి కలిగిన వాడే పండితుడు అని గీత బోధించింది అని చెప్తున్నారు. సమాజంలో మనకి ఇచ్చినటువంటి అంశాలని తెలియచేస్తూ ఉన్నటువంటి అంశం. అలాగే జగద్గురు అయినటువంటి ఆది శంకరాచార్యులు చెప్పినటువంటి అంశంలో శ్రీమద్ భగవద్గీత గురించి, భగవద్గీతను కించెత్తైనా పఠించిన ఆకలింపు చేసుకున్నటువంటి వారికి యముడిని ఎదుర్కొనవలసిన పని లేదు. అంటే ఆ భగవద్గీతను అధ్యయనం చేసేటువంటి వారి దగ్గరికి ఆ యముడు రాడు అని చెప్తున్నారు. భగవద్గీత ఎంత పవిత్రమైన గ్రంథం అంటే
మనిషి జీవనంలో ఎదురయ్యేటువంటి సమస్యలు, చింతలకు పరిష్కారము చూపుతుంది. అజ్ఞానం అనే చీకటి నుండి జ్ఞానం అనేటువంటి వెలుగులోనికి దారి చూపేటువంటిది ఈ భగవద్గీత అంటూ వారు జగద్గురు ఆదిశంకరాచార్యులు ఇచ్చినటువంటి అంశం. సో ఇంకా అనేకమైనటువంటి వారు ఇక ఇంకా సైంటిస్టులుగా చెప్పబడేటువంటి వాళ్ళు, అలాగే ఇంకా ఈ పాశ్చాత్య దేశాల్లో ఉన్నటువంటి వారు కూడా ఇంకా ఇచ్చినటువంటి కొన్ని సందర్భాలు భగవద్గీత పైన వ్యాఖ్యానాలు ఇచ్చినవి. ఉన్నత శిఖరాలను అధిరోహించాలని తలంచేటువంటి మానవులకు భగవద్గీత అద్వితీయమైనది. ఇది శ్రీ వారన్ హేస్టింగ్ అనేటువంటి బెంగాల్ గవర్నర్ జనరల్గా ఉన్నటువంటి 1788 నుండి 1795 వరకు కూడా బెంగాల్ గవర్నర్ జనరల్గా ఉన్నటువంటి వారు. అలాగే స్వామి వివేకానంద చెప్పేటువంటి ప్రతిఫలాపేక్ష లేకుండా మనం చేసే కర్మలను మనస్ఫూర్తిగా చేయడమే గీత భగవానుడు ఉపదేశించిన కర్మయోగము అంటూ ఆయన స్వామి వివేకానంద వారు ఇచ్చినటువంటి కొటేషన్, అంటే భగవద్గీత పైన వారు చేసినటువంటిది. అలాగే ప్రస్తుతము మనము చూస్తూ ఉన్నటువంటి ఐపీఎస్ జేడి లక్ష్మీనారాయణ ఒక సందర్భంగా మాట్లాడినటువంటి, ఏ వృత్తి చేపట్టాలన్నా ఎన్నో పుస్తకాలు చదవాలి, కానీ మంచి మనిషిగా ఎదగాలంటే భగవద్గీత చదవాలి అని ఇచ్చినటువంటి కొటేషన్స్. సో ఈ విధంగా భగవద్గీత పైన అనేక రకమైనటువంటి వ్యాఖ్యానాలు ఇవ్వడం జరిగినటువంటిది. అలాగే గీతే ఆధారము ఈ సృష్టికి అని ఐన్స్టీన్ వంటి మహోన్నతమైనటువంటి సైంటిస్టులు కూడా ఇచ్చినటువంటి సందర్భం. అలాగే ప్రపంచ సాహిత్యం మొత్తంలో భగవద్గీతకు దీటుగా గల పుస్తకము మరి ఒకటి లేదు. మహాప్రకాశమగు అమూల్య రత్నమది. భగవద్గీత మనసుల్ని పరమానందానికి తీసుకుని పోయేటువంటి అపూర్వ సాధనము భగవద్గీత అంటూ బాలగంగాధర తిలక్ వారు ఇచ్చినటువంటి మాటలు. ఈ విధంగా భగవద్గీతకు అనేకమైనటువంటి ప్రాముఖ్యతను చెప్పినటువంటి వారు అనేక రకాలుగా ఉన్నారు. హరే కృష్ణ. సో ఇక ఈరోజు ఈరోజు క్లాసు మనకి అయినటువంటి భగవద్గీత మొదటి అధ్యాయం. సో దీన్ని అర్జున విషాద యోగము అని చెప్తాము. ఈ అధ్యాయంలో మొత్తం 46 శ్లోకాలు ఉన్నవి. అందులో కొన్ని శ్లోకాలను, అంటే ఇది ఈ భగవద్గీతకు ఒక ప్రీఫేస్ వంటిది. ఎందుకు భగవద్గీత ప్రారంభమైంది అనేటువంటి, కృష్ణుడు అర్జునుడికి బోధనలు ఎందుకు బోధించాల్సినటువంటి అవసరం వచ్చింది అనేటువంటిది ఇక్కడ జరుగుతుంది. సో అంటే దీన్ని, ఈ అధ్యాయాన్ని అర్జున విషాద యోగము లేదా కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి పేరుతో కూడా ఈ అధ్యాయాన్ని పిలవడం జరుగుతూ ఉన్నటువంటిది. సో ఈరోజు మనము క్లాసుని ప్రారంభించే ముందుగా ప్రణామం, ప్రార్థన. మొదటిగా గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. మంగళాచరణం. వందేహం శ్రీ గురు శ్రీయుత పద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథ అన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక ఈ అధ్యాయము, మొదటి అధ్యాయము అర్జున విషాద యోగము. దీనిని కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి పేరుతో కూడా పిలువబడేటువంటి అధ్యాయం. అంటే ముఖ్యంగా ఈ అధ్యాయంలో ఆ కురుక్షేత్రం యుద్ధ ప్రారంభ సమయంలో ఆ సైనిక పరిశీలనము, అలాగే అక్కడ యుద్ధ పరిస్థితులను చూసిన తర్వాత అర్జునుడిలో కలిగినటువంటి ఆ విషాదం కారణంగా దీనికి అర్జున విషాద యోగము అనేటువంటి పేరు కూడా ఉన్నటువంటిది. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము, ధృతరాష్ట్ర ఉవాచ. ఉవాచ అంటే పలకడం, అడుగుతున్నాడు ధృతరాష్ట్రుడు. సో ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవా చైవ కిమకుర్వత సంజయ. ఆ ధృతరాష్ట్రుడు సంజయుడితో ఇలా అంటూ ఉన్నట్లు ఇటు పలుకుతున్నాడు, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రమునందు నా తనయులు, అంటే ఆ ధృతరాష్ట్రుని యొక్క కుమారులైనటువంటి ఆ దుర్యోధన దుశ్శాసనాదులు కౌరవులు అన్నట్టు, నా తనయులు, నా కుమారులు, మరియు పాండురాజు తనయులు, అంటే ఆ పాండురాజు కుమారులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవుల వంటి వారు తనయులు యుద్ధం చేయగోరినటువంటి వారై సమకూడిన పిమ్మట, అంటే ఆ కురుక్షేత్ర రణరంగంలో యుద్ధం చేయడానికి వచ్చిన తర్వాత వారు అక్కడ పిమ్మట ఏం చేసిరి అంటే, మరి అక్కడ వారంతా కూడా యుద్ధాని కోసమై సన్నద్ధమై వారు అక్కడ ఉన్నటువంటి పరిస్థితి. మరి అలాంటి పరిస్థితులలో ఆ యుద్ధం చేయడానికి సమావేశమైనటువంటి నా కుమారులు, పాండురాజు కుమారులు ఏం చేస్తూ ఉన్నారు అంటూ ఆయనకి కలిగినటువంటి సందేహాన్ని సంజయుడి ద్వారా నివృత్తి చేసుకోవడానికి అడుగుతూ ఉన్నాడు. అలా అడగడంలో ఆయనకి ఇక్కడ కొన్ని భావాలు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాల్లో చెప్తుంటారు. ఒకటి, ఆయనకి ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రం అనేటువంటి ప్రదేశము ధర్మానికి నిలయమైనటువంటి ప్రదేశం అని చెప్తారు. ఎందుకంటే పూర్వకాలంలో దేవతల వంటి వారు కూడా అక్కడికి వచ్చి యజ్ఞయాగాదులు చేశారు అని చెప్తారు. ఎటువంటి దుర్మార్గుడైన ఆ ప్రదేశానికి వచ్చినట్లయితే వారంతా కూడా శాంత స్వభావులుగా మారిపోతారు అనేటువంటిది నానుడి అక్కడ ఉన్నటువంటిది. మరి అటువంటి ఆ కురుక్షేత్రమైనటువంటి ధర్మక్షేత్రం అనేటువంటి ఆ ధర్మక్షేత్రాన్ని చేరుకున్నటువంటి వారు మారిపోయి ఏవైనా సంధి చేసుకున్నారా అనేటువంటిది ఈ ధృతరాష్ట్రుడి యొక్క సందేహం. సంధి జరగడము ఆయనకి ఇష్టం లేదు. ఆ తన కుమారులు, పాండురాజు కుమారుల యొక్క విధి ఏ విధంగా ఉందో ఆ యుద్ధంలో ఫలితం తేలాలి అనేటువంటి భావనతోనే ఉన్నాడు. మరొక రకమైనటువంటి భయము ఆయనకి. ఎందుకంటే ఆ ధర్మక్షేత్రంలో ధర్మపరాయణుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు పాండవుల వైపు ఉన్నాడు. మనం ఏ విధంగా అయితే వ్యవసాయ క్షేత్రంలో ఆ పంట మొక్కల నుండి కలుపు మొక్కలను ఏరివేస్తామో అదే మాదిరిగా ఆ భగవంతుడు దుర్మార్గులైనటువంటి వారినందరినీ కూడా ఏరివేసేటువంటి వాడు. సో కనుక ఆ విధంగా భయం కూడా ఒక రకంగా ఆ తన పుత్రులందరినీ కూడా ఏరివేస్తాడు ఆ కృష్ణ భగవానుడు. ఎందుకంటే వారి వైపున ధర్మం ఉన్నది అనేటువంటి ఒక సందేహంతో ఉండి అక్కడ అడుగుతున్నాడు, ఓ సంజయ, ఆ ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రమునందు నా కుమారులు, పాండురాజు కుమారులు యుద్ధం చేయడానికి సన్నద్ధమై ఉన్నారు కదా, ఏం చేస్తూ ఉన్నారు అనేటువంటి కుతూహలంతో ఆయన అడగడం జరిగింది. ఇక దానికి ఇంతకుముందే చెప్పుకున్నాం, వ్యాస మహర్షి యొక్క అనుగ్రహం ద్వారా సంజయుడు
అంతఃపురంలోనే ఉండి కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలను వాస్తవంగా అక్కడ యథావిధిగా ఏం జరుగుతుందో అది చెప్పగలిగేటువంటి అనుగ్రహం ఉన్నటువంటి వాడు సంజయుడు. అందుకే సంజయుడు చెప్తున్నాడు ఇది. సంజయ ఉవాచ దృష్ట్వా తు పాండువానీకం వ్యూఢం దుర్యోధనస్తతా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా అంటూ ఉన్నాడట, ఓ రాజా, పాండు తనయుల చేత వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడు చెంతకు చేరి ఈ విధంగా పలికెను అని అంటున్నాడు. ఎందుకంటే ఇక్కడ పాండవులు కౌరవులు ఆ యుద్ధ సన్నద్ధాలు అయ్యి ఆ కురుక్షేత్రంలో వారి యొక్క సైన్యాలను మోహరించి సైన్యాన్ని ఒక క్రమమైనటువంటి పద్ధతులు వివిధ రకాలైనటువంటి ఏర్పాట్లు చేసుకుంటారు. సో ఆ విధంగా ఒక వ్యూహాత్మకంగా పాండు రాజు యొక్క కుమారుల చేత వ్యూహాత్మకంగా ఏర్పాటు చేయబడినటువంటి ఆ పాండవుల సైన్యాన్ని చూసినటువంటి దుర్యోధనుడట ఆయన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడట. ఈ దుర్యోధనుడు వెళ్ళి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ విధంగా మాట్లాడుతున్నాడయ్యా నీ కొడుకైనటువంటి దుర్యోధనుడు ఆ తన గురువైనటువంటి ద్రోణాచార్యుడితో అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఏమంటున్నాడట, పశ్యైతాం పాండుపుత్రానాం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమతా. ఆ దుర్యోధనుడు ద్రోణాచార్యుడితో అంటున్నాడట, ఓ గురువర్యా, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. అంటే ఇక్కడ పాండవ సైన్యాన్ని ఒక వ్యూహాత్మకంగా ఏర్పాటు చేసినటువంటి వాడు ఆ ద్రుపదుని యొక్క పుత్రుడు. అంటే అర్జునుడు మామ అయినటువంటి ద్రౌపది యొక్క తండ్రి ద్రుపదుడు. ఆ ద్రుపదుడి యొక్క కుమారుడు అంటే ఇక్కడ దృష్టద్యుమ్నుడు అనేటువంటి ఆ ద్రుపదుని యొక్క పుత్రుడు దృష్టద్యుమ్నుడు ఆ పాండవుల సైన్యాన్నంతా కూడా ఒక వ్యూహాత్మకంగా ఏర్పాటు చేశాడట. మొదట యుద్ధంలో పాండవుల సైన్యాన్నంతా కూడా ఒక క్రమ పద్ధతిలో నిలిపినటువంటి వాడు దృష్టద్యుమ్నుడు. అందుకే ఆ దుర్యోధనుడు గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఇట్లా అంటున్నాడు, మీ ప్రియ శిష్యుడు అయినటువంటి, ఎందుకంటే అటు వాస్తవానికి కౌరవులకు పాండవులకు ఇద్దరికి కూడా గురువు ద్రోణాచార్యుడు. అలాగే ద్రుపద పుత్రుడైనటువంటి దృష్టద్యుమ్నుడికి కూడా గురువు ఈ ద్రోణాచార్యుడు. అయితే ఇక్కడ ఈ దుర్యోధనుడు ఒక రాజనీతి చతుర్ఘ్న ఈ విధంగా చాతురతతో మాట్లాడుతూ ఉన్నాడు. మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడి చేత ద్రుపదుని గుర్తు చేస్తున్నాడు. అత్యంత వ్యూహాత్మకంగా నిలుపబడినటువంటి పాండవుల మహాసైన్యాన్ని చూడవయ్యా అంటున్నాడు. అంటే ఇక్కడ ఆ ద్రుపదుడికి ద్రోణాచార్యుడికి కొంత వైరం ఉంది. మొదట ఇద్దరు స్నేహితులు, ఆ తర్వాత కొంత వారి మధ్య వైరం ఏర్పడింది. ఆ వైరంలో ఆ ద్రోణాచార్యుడిని సంహరించడానికి వరము ద్వారా ద్రుపదుడు ఒక పుత్రుడిని పొందుతాడు. ఆ పుత్రుడే దృష్టద్యుమ్నుడు. అంటే ద్రోణాచార్యుడిని సంహరించడానికి వరం ద్వారా వచ్చినటువంటి వాడు దృష్టద్యుమ్నుడు. అయితే ఆ వరం ద్వారా పొందినటువంటి దృష్టద్యుమ్నుని మళ్ళీ ద్రుపదుడు ద్రోణాచార్యుడి దగ్గరికి శిష్యరికానికి పంపుతాడు. అప్పుడు ఆ ద్రోణాచార్యుడు తనను సంహరించడానికి వరం ద్వారా వచ్చిన వాడు అని తెలిసినా కానీ గురుధర్మాన్ని పాటిస్తూ ఆయనకి అన్ని విద్యలు నేర్పాడు. ఆ విధాన్ని గుర్తు చేస్తున్నాడు ఇక్కడ ఆ దుర్యోధనుడు ద్రోణాచార్యుడి గురువుతో. సో ఇక్కడ ఇంకా చెప్తున్నాడు, అత్ర శూర మహేశ్వాస భీమార్జున సమాయుధి యుయుధానో విరాటచ్చ ద్రుపదచ్చ మహారథ. సో ఇంకా అంటున్నాడు, ఈ సైన్యమునందు అంటే పాండవుల సైన్యమందు భీమార్జునులతో సమానంగా యుద్ధం చేయగల శూరులైనటువంటి ధనుర్ధరులు పెక్కురుగలరు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు మొదలైన వారు అటువంటి మహాయోధులయ్యా అంటూ ఆ పాండవుల సైన్యంలో ఉన్నటువంటి వారిని గురించి ఆయన చెప్తూ ఉన్నాడు. ఇక్కడ ఇంకా చెప్తున్నాడు, దృష్టకేతు చేకితానః
కాశీరాజచ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజచ్చ శైభ్యచ్చ నరపుంగవః. సో ఇంకా చెప్తున్నాడు, దృష్టకేతువు, చేకితాను, కాశీరాజు, పురజిత్తుడు, కుంతిభోజుడు, శైభ్యుడు వంటి శూరులైన మహాయోధులు కూడా ఆ పాండవ సైన్యాల్లో ఉన్నారు అంటూ ఈ దుర్యోధనుడు పాండవ సైన్యాన్ని గురించి తన గురువైనటువంటి ద్రోణాచార్యుడికి, ఎందుకంటే ద్రోణాచార్యుడు కౌరవుల వైపు యుద్ధం చేస్తూ ఉన్నటువంటి వాడు. సో ఆయనకి ఈ పాండవుల యొక్క సైన్యాన్ని గురించి పరిచయం చేస్తూ ఉన్నాడు దుర్యోధనుడు. సో ఇంకా చెప్తున్నాడు, యుధామన్యుచ్చ విక్రాంత ఉత్తమౌజాచ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాచ్చ సర్వ ఏవ మహారథాః. పరాక్రమంతుడైనటువంటి యుధామన్యుడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు, సుభద్రాతనయుడు అభిమన్యుడు, ద్రౌపది కుమారులు కూడా అందులో ఉన్నారు. అంటే ఉప పాండవులు అని అంటారు. ద్రౌపదికి పాండవుల ద్వారా పుట్టినటువంటి 5గురు సంతానం. ఆ ద్రౌపది కుమారులు ఉప పాండవులు ఉన్నారు. వీరందరూ కూడా మహారథులే, ఈ వీరులందరూ కూడా మహారథులే అంటూ ఆ పాండవుల యొక్క సైన్యాన్ని తన గురువైనటువంటి ద్రోణాచార్యుడికి ఆ దుర్యోధనుడు వివరించడం జరిగింది. ఆ తర్వాత ఇంకా చెప్తున్నాడు, అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాను బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైన నాయకులను గూర్చి మీ కొరకై నేను తెలియచేస్తాను. ఇప్పటి వరకు ఆ దుర్యోధనుడు పాండవుల సైన్యాన్ని గురించి చెప్పి ఇప్పుడు గురువైనటువంటి ద్రోణాచార్యుడుతో చెప్తున్నాడు, నా సేనల బలాన్ని, అంటే మన వైపు యుద్ధం చేయడంలో ఉన్నటువంటి వారిని గురించి కూడా నేను తెలియచేస్తాను, విను అంటూ చెప్తున్నాను. భవాన్ భీష్మచ్చ కర్ణచ్చ కృపచ్చ సమితింజయః అశ్వత్థామ వికర్ణచ్చ సౌమదత్తిస్తతైవ చ. సో ఇంకా చెప్తున్నారు ఆయన, భవాన్ భీష్మచ్చ కర్ణచ్చ అంటున్నారు. అంటే ఇక్కడ యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరు, భవాన్ అంటే మీరున్నారు, అంటే ద్రోణాచార్యులు. అలాగే భీష్మచ్చ భీష్ముడు, కర్ణుడు, కృపుడు, అలాగే అశ్వత్థాముడు, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన సైన్యంలో ఉన్నటువంటి మహావీరులు ఉన్నారయ్యా అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, అన్యే చ బహవ శూరా మదర్తే త్యక్త జీవితాః నానా శస్త్ర ప్రహారణః సర్వే యుద్ధ విశారదాః. ఇంకా చెప్తున్నాడు ఆయన, నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకా పలువురున్నారు. వారందరూ కూడా పలు విధములైన ఆయుధాలను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగి ఉన్నటువంటి వారు అని చెప్తున్నారు. అంటే అక్కడ ఆ కౌరవుల వైపు ఉన్నటువంటి ప్రముఖులను గురించి చెప్పిన తర్వాత ఇంకా చెప్తున్నాడు ఆయన, నా కోసం జీవితాలను త్యాగం చేయడానికి సిద్ధపడి ఉన్నటువంటి వీరులు ఇంకా అనేక మంది ఉన్నారయ్యా. వారందరూ కూడా ఆయుధాలను పట్టుకొని యుద్ధ నిపుణతను కలిగినటువంటి వారు అనేక మంది ఉన్నారు నా సైన్యంలో కూడా అంటూ ఆ దుర్యోధనుడు వారి యొక్క సైన్య బలాన్ని ద్రోణాచార్యుడుతో తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. సో ఇంకా ఆయన చెప్తున్నాడు, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం అంటున్నాడు. అంటే మన సైన్య బలం లెక్కలేనంత విధంగా ఉంది. మనము పితామహుడైనటువంటి భీష్ముని చేత సంపూర్ణంగా రక్షింపబడుతూ ఉన్నాము అని చెప్తున్నాడు. బలం భీష్మాభిరక్షితం అంటున్నాడు. భీష్ముడి చేత మనం రక్షింపబడుతూ ఉన్నాం. అంటే అపరిమితంగా ఉన్నది మన సైన్యము, మనమేమో భీష్ముడి చేత రక్షింపబడుతున్నాము అంటూ చెప్తున్నాడు. ఇంకా పర్యాప్తం అంటున్నాడు. అంటే ఇంకా ఆయన చెప్తున్నాడు, కానీ పాండవుల సైన్యమేమో పరిమితంగా ఉంది, అదేమో
భీముని చేత జాగ్రత్తతో రక్షింపబడుతూ ఉన్నది అని చెప్తున్నా. అంటే కానీ భీముని చేత జాగ్రత్తతో రక్షింపబడుతూ ఉన్నటువంటి ఆ పాండవ సైన్యము పరిమితంగా ఉన్నది అని చెప్తున్నారు. మొత్తము ఈ కురుక్షేత్ర యుద్ధంలో 18 అక్షౌహిణుల సైన్యము యుద్ధంలో పాల్గొన్నది అని చెప్తారు. అందులో 11 అక్షౌహిణుల సైన్యమేమో కౌరవుల వైపు నుండి, 7 అక్షౌహిణుల సైన్యమేమో పాండవుల వైపు నుంచి ఉన్నది. సో ఇక్కడ పాండవుల వైపు తక్కువగా ఉంది. 4 అక్షౌహిణుల సైన్యం తక్కువగా ఉంది. అందుకే పాండవుల సైన్యం పరిమితం అంటున్నాడు. ఆయనది అపరిమితం అని చెప్తూ ఉన్నాడు దుర్యోధనుడు. సో ఇంకా చెప్తున్నాడు ఆయన, అయనేషు సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షంతు భవంత సర్వ ఏవ హి. సో ఇంకా అంటున్నాడు, కావున కౌరవ సైనా నాయకులందరికీ మీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను అంటూ ఒక ఆ యువరాజుగా అక్కడ తన యొక్క బాధ్యతను గుర్తు చేస్తూ వాళ్ళందరికీ కూడా తన సైన్యంలో ఉన్నటువంటి వారందరినీ కూడా జాగృత పరుస్తూ ఉన్నాడు దుర్యోధనుడు. ఆ విధంగా దుర్యోధనుడు మాట్లాడుతూ ఉన్నటువంటి సమయంలో తస్య సంచనయన్ హర్షం కురు వృద్ధ పితామహాః సింహనాదం వినద్యోచ్చైః శంఖం దద్మౌ ప్రతాపవాన్. సో ఎప్పుడైతే దుర్యోధనుడు ఆ విధంగా మీరందరూ కూడా మీ మీ స్థానాలలో ఉండి ఆ భీష్మ పితామహుడికి సహకారం అందించండి అని చెప్పాడో, అప్పుడట ఆ కురువంశంలో మహాపరాక్రమవంతుడుగా ఉన్నటువంటి వాడు, ఆ కురువంశంలోనే వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు తను మనముడైనటువంటి ఆ దుర్యోధనుడికి సంతోషం కలిగేలా సింహ గర్జన వంటి ధ్వని కలిగేటట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట. ఎప్పుడైతే ఆ భీష్ముడు ఆ యుద్ధ సన్నాహంగా శంఖాన్ని పూరించాడో, అక్కడ ఉన్నటువంటి సైనికులందరూ కూడా శంఖాలను, వివిధమైనటువంటి వాద్యాలను, బేరులను, శృంగాలు అన్నిటినీ కూడా ఒక్కసారిగా మ్రోగించారట వాళ్ళందరూ కూడా. అప్పుడు ఆ సంఘటిత ధ్వని అందరూ ఒక్కసారిగా మ్రోగించడం వల్ల సంఘటితమైనటువంటి ఆ ధ్వని మిక్కిలి భీకరంగా ఉంది అని చెప్తూ ఉన్నారు. హరే కృష్ణ. సో అలాగే ఇక ఎప్పుడైతే కౌరవుల వైపు నుండి యుద్ధ సన్నాహాలుగా శంఖనాదాలు పూరించడం జరిగిందో, ఇక పాండవుల వైపు నుండి చెప్తున్నారు, తత శ్వేతైరయుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవ చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. అంటే ఇక్కడ తత అంటే అప్పుడు, శ్వేతైరహైర్యుక్తే అంటే తెల్లని గుర్రాలతో కూడి ఉన్నటువంటి మహారథంలో కూర్చున్నటువంటి శ్రీకృష్ణుడు మరియు ఆ పాండవాచైవ అంటే పాండురాజు కుమారుడైనటువంటి అర్జునుడు కూడా తమ దివ్య శంఖాలను పూరించారు అని చెప్తున్నారు. దివ్యౌ శంఖౌ ప్రదద్మతు అంటున్నాడు. సో ఆ తెల్లని పాండవుల వైపు నుండి తెల్లని గుర్రాలతో కూడినటువంటి మహారథంలో కూర్చున్నటువంటి ఆ శ్రీకృష్ణుడు మరియు పాండురాజు కుమారుడైనటువంటి అర్జునుడు కూడా వారి యొక్క శంఖాలను పూరించారట. ఆ శంఖాలలో చెప్తున్నారు ఇంకా, పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయః పౌండ్రం దద్మౌ మహాశంఖం భీమ కర్మ వృకోదరః. ఆ హృషీకేశుడైనటువంటి శ్రీకృష్ణ భగవానుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడట. అర్జునుడేమో దేవదత్తము అనేటువంటి శంఖాన్ని పూరించాడట. ఇక చెప్తున్నారు, గొప్పగా భుజించేవాడు ఎవరు? భీముడు. అత్యంత కష్టమైనటువంటి పనులు చేసేటువంటి వాడు భీముడు. పౌండ్రము అనేటువంటి బ్రహ్మాండమైనటువంటి శంఖాన్ని పూరించిండట భీముడు. ఇక చెప్తున్నారు, ఓ రాజా, కుంతి పుత్రుడైనటువంటి యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయం అనేటువంటి తన శంఖాన్ని పూరించగా, ఇక ఆ పాండురాజు కుమారులలో చివరి వారైనటువంటి ఇద్దరు, ఆ నకులుడు సుఘోషం అనేటువంటి శంఖాన్ని పూరించాడట. సహదేవుడేమో మణిపుష్పం అనేటువంటి శంఖాన్ని పూరించాడట. గొప్ప విలుకాడైనటువంటి పాండవుల పక్షాన యుద్ధం చేయడానికి వచ్చినటువంటి ఆ కాశీరాజు
అలాగే యోధుడైనటువంటి శిఖండి, అలాగే దృష్టద్యుమ్నుడు, విరాటుడు, ఇక జయింపడానికి సాటిరా అంటే జయింపడం ఎవరి సాధ్యం కానటువంటి సాత్యకి, అలాగే ద్రుపదుడు, ద్రౌపది తనయులు, గొప్ప బాహువులు కలిగినటువంటి ఆ సుభద్రా తనయుడు అంటే అభిమన్యుడు, మున్నగు వారందరూ కూడా వారి వారి యొక్క శంఖాలను పూరించారయ్యా అంటూ చెప్తున్నారు. అప్పుడు ఆ శంఖాలను పూరించడం ద్వారా ఆ వివిధ శంఖముల ధ్వని అతి భీకరమైందట. ఆ భూమి ఆకాశాలను దద్దరిల్లింది. ఆ శంఖారావాలు ధార్తరాష్ట్రుల హృదయాలను బద్దలు చేసింది. అంటే నీ కుమారుల యొక్క హృదయాలను బద్దలు చేసిందయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలను. సో ఇంకా చెప్తున్నారు. అత వ్యవస్థితాన్ దృష్ట్వా దార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః హృషీకేశం తదా వాక్యం ఇదమాహ మహీపతే. సో ఇంకా చెప్తున్నాడు, ఓ రాజా, అప్పుడు పాండుసుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని సహనంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. హరే కృష్ణ. సో ఇక్కడ పాండవుల వైపున విజయ సంకేతాలుగా సూచించబడేటువంటి, అంటే పాండవుల వైపు యుద్ధంలో విజయం చేకూరుతుంది అనేటువంటి అంశాలకి ఇక్కడ కొన్ని ప్రాతినిధికులుగా చెప్పబట్టేటువంటివి. ఒకటి ధర్మక్షేత్రం, ఇంత ముందే చెప్పుకున్నాం. ఆ కురుక్షేత్రం అనేటువంటి ప్రదేశం ధర్మానికి నిలయమైనటువంటి ధర్మక్షేత్రం. అలాగే ఆ ఇక్కడ వీళ్ళు ఇక్కడ ఎవరు అర్జునుడు ఉపయోగిస్తున్నటువంటి రథం, ఆయన దివ్యమైనటువంటి రథం, అగ్నిదేవుడు వరం ద్వారా ఇవ్వబడినటువంటి రథం అది. అలాగే రథంలో కపిధ్వజ అంటున్నాం ఇక్కడ, అంటే హనుమంతుడు సహనంగా ఉన్నటువంటిది. ఆ త్రేతాయుగంలో శ్రీరామచంద్రుడికి విజయం చేకూర్చినటువంటి హనుమంతుడు ఇక్కడ అర్జునుడి యొక్క రథం పైన సహనంగా, జెండాకి సహనంగా హనుమంతుడు ఉన్నాడు ఇక్కడ. అలాగే పాండవుల వైపు నుండి శ్రీకృష్ణ భగవానుడు కానీ, అర్జునుడు కానీ, ధర్మరాజు వీళ్ళంతా ఊదినటువంటి శంఖాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా దివ్యమైనటువంటి శంఖాలు. అలాగే ఇంకా చూస్తే అక్కడ ఆ శ్రీకృష్ణ భగవానుడు, ముఖ్యంగా అన్నిటికంటే ముఖ్యమైనది శ్రీకృష్ణ భగవానుడు పాండవుల వైపు ఉన్నాడు. ఎక్కడైతే కృష్ణ భగవానుడు ఉంటాడో అప్పుడు అటువైపు భాగ్యలక్ష్మి ఉంటుంది. లక్ష్మీమాత ఆయన కృష్ణ భగవానుడితోనే ఉంటుంది. అలాగే ఆ యుద్ధం ప్రారంభమైనటువంటి సమయం కూడా మోక్షద ఏకాదశి, మొన్న జరిగినటువంటి ఆ గీతా జయంతి జరుపుకున్నాం అందరూ ఇస్కాన్ అన్ని సంస్థల్లో కూడా. ఆ మోక్షద ఏకాదశి రోజు ప్రారంభమైనటువంటిది. అలాగే ఇంద్రియాధీశుడైనటువంటి కృష్ణ భగవానుడు, ఋషికేశుడైనటువంటి కృష్ణ భగవానుడు పాండవుల వైపున యుద్ధంలో పాల్గొంటూ ఉన్నాడు. సో ఈ విధంగా పాండవులకు యుద్ధంలో విజయం చేకూరేటువంటి అవకాశం ఎక్కువగా ఉంది. సో ఆ విధంగా సంజయుడు ధృతరాష్ట్రుడికి ఈ విషయాలన్నింటినీ కూడా చెప్తున్నాడు. ఇక ఆ విషయాల్లోనే అర్జునుడు అంటూ ఉన్నాడట ఇక్కడ. సో ఇంతకుముందు చెప్పాడు కదా ఈ విధంగా. సో ఆ యుద్ధ సన్నద్ధులైనటువంటి దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో అర్జునుడు ఈ విధంగా అన్నాడు అయ్యా అంటున్నాడు కదా. అర్జునుడు ఏమన్నాడో చెప్తున్నాడు ఈ శ్లోకాల్లో. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయమే అచ్యుత దేవ యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్ కైర్మయ సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. అర్జునుడు అంటూ ఉన్నాడట ఈ విధంగా. ఆ కృష్ణ భగవానుడితో అర్జునుడు అంటున్నాడు,
ఓ అచ్యుత అంటే కృష్ణ భగవాన్ని ఇక్కడ అచ్యుత అని సంబోధిస్తూ ఉన్నాడు అర్జునుడు. నా రథమును రెండు సైన్యాల మధ్యలో నిలుపుము. అలా నిలపడము ద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశం నాకు కలుగుతుంది. తద్వారా నేను ఆ యుద్ధం ఎవరెవరితో చేయవలసి ఉందో చూస్తాను అంటూ అర్జునుడు అడిగాడు. ఇంకా చెప్తున్నారు, సంజయుడు మళ్ళీ చెప్తున్నాడు. ఏవ ముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు చెప్తున్నాడు, ఇంకా సంజయుడు పలుకుతున్నాడు ఈ విధంగా, ఓ భరతవంశీయుడా, అంటే ధృతరాష్ట్రుడిని ఇక్కడ భరతవంశీయుడా అని సంబోధిస్తూ ఉన్నాడు. ఎందుకంటే కౌరవులు పాండవులు కురువంశస్థులు వారంతా కూడా భరతవంశానికి చెందినటువంటి వారే. సో ఓ భరతవంశస్థుడా, అర్జునుడి చేత ఆ విధంగా సంబోధించబడిన వాడై, ఎందుకంటే అచ్యుత చ్యుతి లేనటువంటి వాడు, నశింపు లేనటువంటి వాడు, శాశ్వతుడైనటువంటి వాడు కృష్ణ భగవానుడు. సో ఆ విధంగా సంబోధించబడినటువంటి వాడైనటువంటి ఆ రథసారథిగా ఉన్నటువంటి శ్రీకృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథాన్ని ఇరు పక్షపు సేనల నడుమ నిలిపాడయ్యా అంటూ చెప్తున్నాడు. భీష్మ ద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో ఇంకా చెప్తున్నాడు ఆయన, భీష్ముడు ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు, ఓ పార్థ, ఇచ్చట కూడి ఉన్నటువంటి కురువంశీయులందరినీ గాంచుము అని పలికాడట. ఆ రథాన్ని ఇరు సైన్యాల మధ్యలో ఉంచి ఆ కృష్ణ భగవానుడు అర్జునుడితో అంటున్నాడట, ఇక్కడ ఉన్నటువంటి మీ వంశస్థులందరినీ చూడవయ్యా అర్జున అని అన్నాడట. తత్రా పశ్యత్ స్థితాన్ పార్థః పితృనత పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతॄన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తతా శ్వశురాన్ సుహృదచ్చైవ సేనయోరుభయోరపి. సో ఇంకా ఆ ఇరుపక్షాల సేనల నడుమ నిలిచినటువంటి అర్జునుడు అట, తత్ర పశ్యత్ స్థితాన్ పార్థ పితృనత పితామహాన్. అక్కడ పితృ అంటే తండ్రులను, పితామహాన్ అంటే తాతలను, ఆచార్యాన్ గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, ఇంకా శ్రేయోభిలాషులందరినీ కూడా అక్కడే చూస్తున్నాడట అర్జునుడు. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని దమబ్రవీత్. సో ఇంకా చెప్తున్నాడు, ఆ కుంతి తనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులను మరియు బంధువులను చూసి కరుణను కూడిన వాడై ఈ విధంగా పలికాడట. అక్కడ ఉన్నటువంటి వారందరిని చూసి ఆయన యొక్క హృదయంలో కరుణ ఏర్పడింది. వారందరిపైన యుద్ధంలో మేమందరూ, మా బంధువులందరూ కూడా యుద్ధంలో యుద్ధం చేసి మరణిస్తే ఏం జరుగుతుంది అనేటువంటి ఒక కరుణ తప్త హృదయుడైనాడట అర్జునుడు. ఈ విధంగా అంటున్నాడట, అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు అంటున్నాడట, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతున్నాయి, నా నోరు ఎండిపోతుందయ్యా. ఎందుకంటే మనకు ఒక్కసారిగా అక్కడ మన బంధువులందరినీ అక్కడ యుద్ధంలో ఒకరినొకరు ఎదుర్కోవలసినటువంటి పరిస్థితి. మరి ఎవరితో యుద్ధం చేస్తున్నారంటే అక్కడ తండ్రులు, తాతలు, మనుమలు, వాళ్ళందరూ కూడా మనుమలు, స్నేహితులతో, శ్రేయోభిలాషులు, మేనమామలు ఉన్నారు, మామలు ఉన్నారు. మరి వారందరితో ఎలా యుద్ధం ఇక్కడ? సో కాబట్టి ఆ ఎదురుగా యుద్ధం చేయడానికి వచ్చినటువంటి కౌరవ సైన్యంలో ఉన్న వారందరిని చూడగానే ఇక ఆ అర్జునుడు శోకతప్త హృదయుడై కరుణంతో నిండిన వాడై ఆయన యొక్క అవయవాలన్నీ కూడా తడబడిపోతున్నాయట, నోరంతా ఎండిపోతూ ఉందట. అదే అంటున్నాడు ఆయన.
వేపదుచ్చ శరీరే మే రోమహర్షచ్చ ఝాయతే గాండీవం సతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. సో ఇంకా ఆయన అంటున్నాడు, నా దేహమంతా కంపించుతున్నది, నాకు రోమవాంఛితమవుతుంది, గాంధీవము నా చేతిలో నుండి జారిపోతుంది. అర్జునుడి చేతులు, ఆయన రథం, ఆయన యొక్క ధనస్సు గాంధీవం, అది చేతిలో నుంచి జారిపోతుందట. ఆయన యొక్క చర్మం అంతా కూడా ఆ స్ట్రెస్ గురైనటువంటి అర్జునుడికి చర్మం అంతా కూడా వేడైందట అక్కడ ఉన్నటువంటి పరిస్థితులు చూడగానే. ఇంకా అంటున్నాడు, నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. ఇక్కడ అర్జునుడు కృష్ణ భగవాన్ని కేశవ అని సంబోధిస్తూ ఉన్నాడు. ఆయన అంటున్నాడు నచ స్థాతుం అంటే ఇక్కడ అంటున్నాడు ఆయన, ఇప్పుడు నేను ఇక్కడ ఏ మాత్రము నిలబడలేకుండా పోతున్నానయ్యా, నన్ను నేను మర్చిపోతూ ఉన్నాను, నా మనసు చలించుతూ ఉన్నది. ఓ కృష్ణ, ఓ కేసి సంహారి, కేశవ అంటే కేసి అనేటువంటి రాక్షసుని సంహరించినటువంటి వాడు, ఓ కేసి సంహారి, కేవలము అశుభ శకునములే నాకు కనబడుతూ ఉన్నాయి అంటూ ఉన్నాడు. సాధారణంగా ఉండేటువంటి లక్షణాలు అవయవాలన్నీ కూడా కంపిస్తాయట, నోరు ఎండిపోతూ ఉంటుంది, దేహమంతా కంపించిపోతుంది, ఎంట్రుకలు నిక్కరపరుచుకుంటాయి అని చెప్తారు, చేతిలో ఉన్న వస్తువులు జారిపోతాయి, చర్మం వేడెక్కుతూ ఉంది, కాళ్ళ కింద ఉన్నటువంటి నేలంతా తిరుగుతున్నట్లుగా కనిపిస్తూ ఉంది, మనసు చలిస్తూ ఉంటుంది అని చెప్తారు. సో ఇక్కడ అర్జునుడు కూడా అదే పరిస్థితి జరుగుతూ ఉన్నది. సో ఇంకా ఈ విధంగా అంటూ ఉన్నాడు అర్జునుడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖానిచ. సో ఇంకా అంటున్నాడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకొనలేకున్నాను, కావున తదుపరి విజయము కానీ రాజ్యం కానీ దాని వలన కలుగు సుఖములు కానీ నాకు అక్కరలేదు అంటున్నాడు. నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖానిచ అంటున్నాడు ఆయన. ఆ యుద్ధంలో వారందరూ కూడా బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు, తాతలు, వీళ్ళందరూ కూడా గురువులు, వీరందరూ కూడా పోయిన తర్వాత ఇంకా ఎవరితో మనం కలిసి ఉంటాం? సో కావున ఈ యుద్ధం వలన జరిగేటువంటి విజయం కానీ దానివల్ల వచ్చేటువంటి రాజ్యం కానీ నాకేవి అక్కర్లేదయ్యా, ఆ రాజ్యం వల్ల వచ్చే సుఖాలు కూడా నాకు అక్కర్లేదు, నేను యుద్ధం చేయలేను అంటూ చెప్తున్నారు. ఇంకా అంటున్నారు అక్కడ, పాపమే వాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నారాహ వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథాం హత్వా సుఖినం శ్యామ మాధవ. సో ఇంకా ఆయన అంటున్నాడు, ఇటువంటి దుర్మార్గులను చంపిన మాకు పాపమే కలుగును, కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపడం మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపడం వల్ల కలిగే లాభం ఏమిటి, మేము సుఖంగా ఎలా ఉండగలము అంటూ అడుగుతున్నాడు. ఎందుకంటే సాధారణంగా మనం ఏదైనా గొప్ప విజయాలు సాధిస్తే మన బంధువులతోనూ స్నేహితులతోనూ మనం మన వాళ్ళతో చెప్పుకుంటూ ఉంటాం. మరి ఇక్కడ యుద్ధంలో అందరూ కూడా అటువైపు వాళ్ళు ఇటువైపు వాళ్ళు వీళ్ళ వాళ్ళే అందరూ కూడా యుద్ధంలో మరణించినట్లయితే వాళ్ళు విజయాలు కానీ ఇవన్నీ కానీ ఎవరితో చెప్పుకోగలుగుతారు, ఏం సుఖం వాళ్ళకు ఉంటుంది అని ఒక భావనతో అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుడితో. సో సాధారణంగా ఇక్కడ మనకి ఆకతాయి అనేటువంటి పదాన్ని వాడడం జరిగింది. నాతతాయినః అంటే ఇక్కడ దుర్మార్గులుగా చెప్పబడేటువంటి వారు సాధారణంగా వేద నియమాల ప్రకారంగా 4 రకాలైనటువంటి ఆతతాయిలు ఉంటారు అని చెప్తారు. వారిని శిక్షించవచ్చు వెంటనే అని చెప్పడం జరుగుతుంది. ఎవరైతే విషాన్ని ఇస్తారో ఇతరులకు, విషం ద్వారా ఇతరులను చంపాలని ప్రయత్నం చేసేటువంటి వాడిని వెంటనే దుర్మార్గుడిగా భావించి వాడిని సంహరించాలి అని చెప్తారు. మరి పాండవులకు అనేక మార్లు విషాన్ని ఇచ్చి చంపడానికి ప్రయత్నం చేసినటువంటి వారు కౌరవులకు సంబంధించి. అలాగే ఇంటికి నిప్పంటించేటువంటి వాడు కూడా దుర్మార్గుడే అని చెప్తారు, వాడిని కూడా శిక్షించవచ్చు అని చెప్తారు. మరి పాండవులను లక్క ఇంట్లో ఉంచి దహనం చెందించడానికి ప్రయత్నం చేసినటువంటి వారు కౌరవులు. అలాగే
ఆయుధాల ద్వారా, మారణాయుధాల ద్వారా దాడి చేసేటువంటి వాడిని కూడా సంహరించవచ్చు. మరి ఇప్పుడు ఎట్లాగో యుద్ధంలో మారణాయుధాల ద్వారానే యుద్ధం చేయడానికి వచ్చినటువంటి వాడు. అలాగే ఇతరుల సంపదలను దోసుకునేటువంటి వాడిని కూడా శిక్షించవచ్చు అని చెప్తారు. మరి ఎలాగూ వీరి యొక్క రాజ్యాన్ని, సంపదలన్నీ కూడా వారు అక్రమ మార్గంలో మాయాజూదం ద్వారా పొందినటువంటి వారు. అలాగే ఇతరుల స్థలాన్ని ఆక్రమించేటువంటి వారిని సంహరించవచ్చు. ఎలాగూ పాండవుల యొక్క రాజ్యాన్ని వారు తీసుకున్నారు. అలాగే ఇతరుల యొక్క భార్యలను ఇబ్బందులకు గురి చేసేటువంటి వాడిని కూడా శిక్షించవచ్చు అని చెప్తారు. ఎలాగో పాండవుల యొక్క పత్ని అయినటువంటి ద్రౌపది మాతను వాళ్ళు వస్త్రాపహరణం చేయడానికి ప్రయత్నం చేసి ఆమెని ఇబ్బందికి గురి చేసినటువంటి వాళ్ళు ఈ కౌరవులు. సో కాబట్టి ఏ విధంగా చూసినా వాళ్ళు శిక్షింపదగినటువంటి వాళ్ళని. కానీ అర్జునుడు ఆ హృదయంలో తలెత్తినటువంటి మోహం కారణంగా నేను యుద్ధం చేయలేను, ఏ విధంగా చూసినా నాకు మంచి కనిపించట్లేదు అనేటువంటి ఒక భావనతో అర్జునుడు అడుగుతూ ఉన్నాడు. సో ఇన్ని దుర్మార్గమైనటువంటి పనులు చేసిన కౌరవులు ఇంకా అర్జునుడు వారిపైన జాలి చూపిస్తూ ఉన్నాడు. సో ఇంకా అంటున్నాడు అర్జునుడు, రాజ్యకాంక్ష పరులైనటువంటి కౌరవులు వంశనాశనము, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారయ్యా కృష్ణ. ఓ జనార్దన, వంశక్షయం వల్ల వచ్చేటువంటి దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఆ పాపము నుంచి ఎందుకు తప్పుకోకూడదు? ఈ యుద్ధం జరిగినట్లయితే కులక్షయం జరుగుతూ ఉంటుంది, వంశనాశనం అవుతుంది. మరి వంశనాశనం వల్ల కానీ, మిత్రద్రోహం వల్ల కానీ పాపం అంటుతుంది. కానీ మరి ఆ పాపాన్ని వాళ్ళు తెలుసుకోలేకుండా రాజ్యకాంక్షాపరులై యుద్ధం కోసం ఉన్నారు వాళ్ళు. కానీ ఇవన్నీ తెలిసినటువంటి మనమైనా ఎందుకు ఈ యుద్ధాన్ని ఆపకూడదంటూ అడుగుతున్నాడు ఈ అర్జునుడు కృష్ణ భగవానుని. అంటే యుద్ధం ఆపేద్దామని అంటున్నాడు. ఇంకా ఆయన చెప్తూ ఉన్నాడు, కులక్షయే ప్రణశ్యంతి కుల ధర్మ సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభి భవత్యుత. సో ఇంకా అంటున్నాడు, వంశ నాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మము అలుముకుంటుంది అంటూ చెప్తున్నాడు. ఇంకా చెప్తున్నాడు ఆయన, అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ ఝాయతే వర్ణ సంకరః. ఇంకా అంటున్నాడు, ఓ కృష్ణ, వంశమునందు దుర్గుణాలు ప్రబలిపోవడం వల్ల కుల స్త్రీలు నీతి తప్పిన వారవుతారు. ఓ వృష్ణి వంశస్థుడా, అట్టి కుల స్త్రీలు పతనం వలన అవాంఛితమైనటువంటి సంతానము వృద్ధి చెందుతుంది. అంటే సరైనటువంటి మార్గంలో లేనటువంటి సంతానము వృద్ధి చెందుతుందయ్యా అంటూ చెప్తున్నాడు. సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్త పిండోదక క్రియాః. సో ఇంకా అంటున్నాడు అర్జునుడు, అవాంఛిత సంతానము పెరగడం వల్ల కులమునకు కుల నాశనము చేసిన వారికి కూడా నరకము ప్రాప్తిస్తుంది అని చెప్తున్నారు. అలాగే మరి ఆ అవాంఛితమైనటువంటి సంతానం, సక్రమంగా లేనటువంటి సంతానం వలన ఆ తర్పణాలు, పిండోదక క్రియలు ఆపివేయబడతాయి. ఆ కారణంగా కుటుంబానికి చెందినటువంటి పూర్వీకులు, పితరులందరూ కూడా పతనమవుతారు కదయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుడితో చెప్తూ ఉన్నాడు. సో ఆ విధంగా చెప్తూ ఇంకా అంటున్నాడు, యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్తరాష్ట్రారణే హన్యు స్తన్మే క్షేమతరం భవేత్. ఆ విధంగా చెప్పి ఇక అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో, నిరాయుధుడను మరియు ప్రతీకారము చేయనవాడను అగు నన్ను శస్త్రధారులైన ఆ ధృతరాష్ట్రుని కుమారులు రణరంగమునందు వధించినచో అది నాకు క్షేమకరము కాగలదు అంటూ ఆ అర్జునుడు కృష్ణ భగవానుడితో అంటున్నాడు, నేను ఆయుధం పట్టనిక నేను ఎవరిని ఎదుర్కొనను. సో అటువంటి అంటే ఆయుధం పట్టకుండా ఎవరిని నేను ఎదుర్కోకుండా ఉన్నటువంటి నన్ను
ఆయుధాలు ధరించినటువంటి ఆ ధృతరాష్ట్రుని కుమారులు ఈ రణరంగంలో వధించినా పర్వాలేదు, నన్ను వారు వధించినా పర్వాలేదు, అది నాకు క్షేమమే కాగలుగుతుంది, నేను యుద్ధం చెయ్యలేనయ్యా అంటూ ఆ అర్జునుడు ఆ విధంగా కృష్ణ భగవానుడితో చెప్తూ ఉన్నాడు. సో ఆ విషయాన్ని మరలా సంజయుడు చివరగా ఈ విధంగా ముగిస్తున్నాడు ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు ఈ విధంగా పలుకుతున్నాడు, చెప్తున్నాడు ధృతరాష్ట్రుడితో. రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పడవేసి దుఃఖంతో కల్లోలితమైనటువంటి మనసును కలవాడై రథమునందు కూర్చుండిపోయాను అని చెప్తున్నాడు. రథమునందు కూర్చున్నాడట ఇక యుద్ధం చేయనంటూ. సో యుద్ధ ప్రారంభ సమయంలో ఆయుధాలను పట్టి నిలబడి ఉన్నటువంటి వాడు అర్జునుడు. ఇక ఇప్పుడు పరిస్థితులలో అక్కడ ఉన్నటువంటి పరిస్థితులన్నీ చూసి శోకతప్త హృదయుడైనటువంటి ఆ దుఃఖం చేత కల్లోలితమైనటువంటి వాడు అయి ఆ చేతిలో ఉన్నటువంటి ధనుర్బాణాలన్నింటినీ కూడా రథంలో పక్కన పడేసి దుఃఖం చేత కల్లోలితమైనటువంటి మనసును కలిగినటువంటి వాడైనటువంటి ఆ అర్జునుడు రథంలో కూర్చుండిపోయాడట. సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు అక్కడ జరిగినటువంటి అంశాన్ని. సో ఇక్కడ మనము ఈరోజు ఈ అధ్యాయంలో తెలుసుకోవలసినటువంటి గీతా పాఠము, జీవితంలో మనకు ఎటువంటి సందేహం కలిగినా ప్రామాణికమైనటువంటి గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి అని చెప్తారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి ఇచ్చినటువంటి కోట్స్లో ఎవ్రీ వన్ ఈజ్ బీయింగ్ కంట్రోల్డ్ బై గాడ్ బట్ ఏ డివోటీ ఈజ్ ఎగ్జాల్టెడ్ దట్ కృష్ణ సేస్ ఐ విష్ టు కంట్రోల్ బై యూ, దిస్ ఈజ్ కృష్ణస్ పొజిషన్. అంటే ఇక్కడ అందరం కూడా భగవంతుడి యొక్క ఆధీనంలో ఉండేటువంటి వాళ్ళు, ఈ జనులందరూ కూడా సాధారణంగా. కానీ ఆ భగవంతుడు భక్తుల యొక్క ఆధీనంలో ఉంటాడు. సో అది ఆ భగవంతుని యొక్క వాత్సల్యం. భక్త వత్సలుడు ఆ కృష్ణ భగవానుడు. అందుకే అర్జునుడు రథసారథిగా ఉన్నాడు ఇక్కడ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. సో ఇప్పటి వరకు కూడా ఓపికగా విన్నటువంటి మీ అందరికీ ధన్యవాదాలు. హరే కృష్ణ.